넥밴드 선풍기로 시원함을 잡아라 목에 걸고 다니면 여름이 즐거워져요. 이걸 나만 모르고 있었네. 코스키 저소음 넥프로 휴대용 넥밴드 목걸이 선풍기가 있다고 해서 바로 가져와 봤음. 착용하자마자 시원한 바람이 솔솔 불어와서 너무 좋았음. 3단으로 바람 세기도 조절 가능하고 BLDC 모터 덕분에 소음도 거의 없어서 조용한 공간에서도 문제없음. 4000mAh 대용량 배터리로 하루 종일 사용 가능하니 충전 스트레스도 없음. 디자인도 깔끔해서 어디서든 잘 어울림. 이젠 여름 걱정 끝. 마음에 드니깐 별 5개.